ลองไป เฮาบ่ได้ว่าเฮาถูกเฮาผิดอะ ลองไปกึ๊ดผ่อเต๊อะ ตี้จ่มตึงวันเนี่ย อย่างวัดเนี่ย 7 วันไหนมาเตื้อ 7 วันไหนมาเตื้อ แล้วหมู่อยู่ตึงวันเนี่ยเขาผ่อทุกอย่าง เขาผ่อ ตุ๊เจ้าวัดเนี่ยป้อยเหมือนหุ่นนั่นแหละ ตี้ขอเปิ้นฮอมล่องไว้ ล่องไว้ ใส่แว่นอย่างเดียวเลย เขาขึ้นมา เนี่ย ทุกอย่างทำ ทุกอย่างผ่อไป วัดวาอารามงามขึ้นมาได้ เพราะตุ๊เพราะพระผ่อคอยดูแล ศรัทธาเนี่ย 7 ไหน วันไหนมาเตื้อ อย่างว่านะ บางคนก็มาเนี่ย มาคอยจับผิดเป็นพระ เห็นบ่ แล้วมันได้อย่างขึ้นมา ก็พระพุทธเจ้าสอนว่าเมตตาธรรมค้ำจุนโลก อันบ่มีอย่างมนุษย์คนเฮาเนาะ อันเนี้ยข้อตี้สี่ ปิยวาจา ข้อตี้ห้า ศีลข้อตี้ห้านั้นเล่า บ่หื้อกิ๋นน้ำย้อยก้นบ่ขาด ตกใส่ลิ้นลาง ไหลออกมานอกก้อง ซ้ำมาเป๋นไอตวย อยู่จ้องงาน จ้องไหลใส่ขวดดัง ปอปานเหล้าฮ้องและเหล้าเถื่อนนั้น เปิ้นก็ตึงหามา เมื่อนั้นก๋านพ่องบ่ตันอะหยัง ไปบีบกิ๋นน้ำขาวตี้บ่ตันได้ต้ม อีตี้ปากเมาตี้แข็ง ปัดตรงปัดเต็ง พอใค่อยากเล่น กิ๋นแล้วมานอนค้าง อยู่อื้อๆ ละม่องกั๋นกิ๋นเหล้าแล้ว ต๋าเหมือนต๋าผีเสือ สาวตี๋นสาวมือ คว้าเหนือและคว้าใต้ บางพ่องนั้นเปิ้นก็มีไว้ใจ๊ ใส่ผสมยา บางคนกิ๋นเหล้ากิ๋นเป๋นยุคเป๋นยา กิ๋นไปเต๊อะ เฮาเป๋นตุ๊เจ้าบ่ห้ามใผ บ่ยุยงส่งเสริม ใผใค่สูบบุหรี่สูบ ใผใค่กิ๋นเหล้ากิ๋น เอาตุ๊ส่งเสริม บ่ส่งเสริม ถ้าบ่เกยอย่าไปทำ แต่ถ้าละอ่อนหมู่นี้เอาห้ามเลย เพราะว่าอย่างเขาบ่เกยปฏิบัติ อย่างอี่ป้ออี่แม่เขา อ๋อ บางคนบางท่านมาย้างมาแก่มาเฒ่านี่บ่ได้หรอก คนจะย้างนะ คนจะทำความดีนะ มันต้องรอวันป้อวันแม่ คนจะรอ จะทำความดีนะ มันต้องไปรอวันประกันพรุ่ง ทำดีหนึ่งวันแล้วชีวิตจะมีความสุขอะ แม่เขากึ๊ดดี กึ๊ดใจ๋บ่ดีนะ อันเรื่องเหล้าเรื่องยาเป๋นอันใหญ่ เขาบ่ห้ามอ่ะ เปิ้นยังมีโรงงานยาสูบกระทรวงการคลัง เปิ้นยังมีโรงงานสุราบางยี่ขัน อ๋อ เกิดมาก็ได้ยินแล้วลูก ใผสูบบุหรี่ก็สูบไปแหละ สูบเกล็ดทองเป๋นน้องของสามมิตร ถ้าสูบกองทิพย์พิษร้ายกว่าสายฝน สูบบุหรี่ 85 ยิ่งพาเรายากจน สู้อดทนสูบบุหรี่ขี้โยโก้จะตาย สูบปอดใผปอดมัน สูบเอาดีๆ คนสูบบุหรี่มีห้าประเภทเท่านั้น ประเภทตี้นึ่งมีก้าไฟกับบุหรี่ ประเภทตี้สองมีก้าบุหรี่มันมีก้าไฟ ประเภทตี้สามมีก้าไฟมีบุหรี่ ประเภทตี้สี่ประเภทหยังมีสักอย่างขอก็ไปเลย ประเภทตี้ห้าเนี่ยเน็ต ประเภทซองเป่า เอาซองเป่าใส่เสื้อ ไปสูบเจ้ามา เฮ้ย ห้าหมดวันนี้ของมัน อย่าไปหื้อ อันนี้นิสัยเกยตั๋ว อันคนเฮาอย่างเหมือนกั๋น เรื่องเหล้าเรื่องยาเฮาก็บ่ว่าใผนะ พี่น้อง อันสรุปง่ายๆ พี่น้อง 3 โมง สรุปง่ายๆ หื้อฟังว่ามนุษย์คนเฮาอยู่ตวยกั๋น ต้องรู้รักและสามัคคี เอาศีลพุทธเจ้าเนี่ยหื้อตาน หื้อตานเสร็จอย่างว่านะ หื้อตานจะไปจ่ม กิ๋นแหนงแคลงใจ๋ ห้ามตาน ก็ได้เฮาออกไปเนี่ย มันก็บ่เต็มใจ๋ มันต้องใส่เนี่ย ถ้าเต็มใจ๋เฮาก็จะเปิด ถ้าบ่เต็มใจ๋ก็บ่ต้องใส่ จ่ายไปเหีย สาธุ จบ ถ้าใส่จะไปเอาเหรียญซุก มันขำหัว เอาไปเอาน้อยๆ ก๋านทำบุญห้ามจ่ม ถ้าจ่มบ่ได้บุญ อี่แม่เขาจะไปทำ กิ๋นแหนงแคลงใจ๋ห้ามทำ ทำแล้วกิ๋นแหนงเมื่อดุลก็ห้ามทำ ยืมเงินคนอื่นมาทำก็ห้ามทำ เพราะหยัง ต๋อนยืมได้บุญ มันบ่ได้บุญต๋อนใซ้ ลบปั๊ด ลบแป๊ด แล้วก็มาทวง โอ้ บ่ได้จะอีกตังค์ 20 บาท กูบ่ต๋ายละ ละก็จ้าง บ่ละก็จ้าง เดี๋ยวมึงยืมผมเปิ้น บ่ใจ้ว่าเนี่ยอะ เนาะ พระพี่น้องตังหลาย ในวันเนี้ยด้วยความเคารพพระเจ้าพระสงฆ์ครูบาอาจ๋ารย์ ตุ๊ปี้ตุ๊น้อง พระเดชพระคุณหลวงพ่อตุ๊ลุง อันวัดป่าตึงหลวงปู่ล่า เฮาเคารพนับถือ ไปไหนตวยกั๋นหลายตี้หลายตาง พี่น้องตังหลายว่าดีแต๊ วันนี้เปิ้นมานั่งเป๋นประธานนี่ ตุ๊ลุงพระครูวิสุทธิเขมรัตน์ เฮาก็ล่ำฮ้องอันจื้อเต๋มเปิ้นสักเตื้อ เมื่อใดก็ตุ๊ลุงอันป่าตึงเนี่ย ตึงฮ้องเปิ้นอย่างเงี้ย ก็มาฮ้องตุ๊ป้อสักป่าตึงเปิ้นเนี่ยนี่ เปิ้นก็ฮ้องตุ๊ลุงซักเนี่ย ใผเฒ่าหรือใผงอก พี่น้องตังหลายมานั่งนี่ ถ้าอาจ๋ารย์ต้านพระครูวิสิทธิธรรมกรนี่ก็ปะกั๋นสมัยเป๋นเณรแล้วนะ บ่ใจ้วันสองวันนะไอ้แม่ เดี๋ยวก็มียศถาบรรดาศักดิ์ ตี้เคารพนับถือ วันนั้นเฮาก็มาเตศน์ แต่ว่าปะเสียเปิ้นอยู่ดู แม่นเนาะ เนาะ อาจ๋ารย์ต้านพระครูวิมล จันทวงศ์ อันนี้ก็ได้สมัยเป๋นเณรเหมือนกั๋น ตอนนั้นผอม เดี๋ยวนี้ตุ้ย ฮะ วิมล จันทวงศ์เนี่ย พระครูวิมลน่ะ จันทวงศ์อะ เขาเจ๊ตุ้ยรวมตนด่า คนละคนหา แล้วหันตัวนะ เออ แล้วทำหมูจ๋าติ๊บสถานการณ์นี่หมอ คนละตัวพระครูเนี่ย เจ้าอาวาสเนี่ย ก็ได้เป็นพระครูเนี่ย ก็ไปตู้ได้ ตู้ยังมาขอเนี่ย อ้าว วันไหน เอาเนี่ย